وعن أبي قتادة رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم قال في الهرة. މާތް ﷲ ރުއްސުންނެވި އަބޫ ޤަތާދާގެ ކިބައިން ރިވާވެގެން މިވަނީ، މި އަބޫ ޤަތާދާއަކީ މީ ބަދުރު ހަނގުރާމައިގެ ދުވަހު ލޯ ވެއްޓުނު ޞަޙާބީ. ހުރިހާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ ލޯ ވެއްޓުނު ޞަޙާބީ. ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ލޯފުޅު ޖެއްސެވި، އަތްޕުޅުން ޖެއްސެވި ހާއިރުން އެކަލޭގެފާނުގެ ލޯފުޅު ފަސޭހަވެގެން ދިޔަ. އަތަށް ލައްވައިގެން ވަޑައިގަތީ ލޯ، އެކަލޭގެފާނުގެ ލޯފުޅު. އަދި އަބޫ ޤަތާދާ ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އޮށި، ކަދުރު ރުކުގެ އޮށިގަނޑެއް އެލުވި އެކަލޭގެފާނުގެ ކަނޑި ބިންދައިގެން ދިޔާމަ، އެ ކަދުރު ރުކުގެ އޮށިގަނޑު އެކަލޭގެފާނުގެ އަތުގެ އަތްޕުޅުގަ ޖެހިވަޑައިގެންނެވި ހާއިރު އެ އޮށިގަނޑު ބަދަލުވެގެން ދިޔަ ކަނޑިއަކަށް. ކަލޭގެފާނު ވިދާޅުވަނީ ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، في الهرة، ބުޅަލާ ބެހޭ ގޮތުން. ބުޅަލާ ބެހޭ ގޮތުން ޙަދީޘްފުޅު ކުރެއްވިއޭ، إنها ليست بنجس، ބުޅަލަކީ އެ ނަޖިސް ޖަނަވާރެއް ނޫނޭ، إنما هي من الطوافين عليكم، އެއަކީ އެއީ ތިޔަބައިމީހުންގެ ތެރަށް އައިސް ގޮސް ހަދާ ޖަނަވާރެކޭ. އޮޅު ޖަނަވާރެކޭ އެއީ. އެއަކީ ނަޖިހެއް ނޫނޭ، އޭތި އަދި ދޫ ބޭނިޔަސް އޭތި ނަޖިހެއް ނުވާނެ، އޭތި ދޫ ބާނާ އެއްޗެއް ނަޖިހެއް ނުވާނެ. އަދި ބުޅާ މީހަކު ގައިގަ ޖެހުނަސް އެ ނަޖިހެއް ނޫން. ބުޅަލަކީ އެއްގޮތަކަށް ވެސް ނަޖިހެއް ނޫން.